ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি কোরআন শরীফর এক আয়াত পড়িয়া লগে লগে বেহুশ অইযাইতা। الساعة أدهى وأمر। কিয়ামত বড় টেঙ্গা, কিয়ামত বড় তিতা। ই আয়াত পড়িয়া ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি বেহুশ অইযাইতা। আল্লায় চাইলে মাফ করি দিবা, কিন্তু একটা জাগাত ছাড়া, কোরআন শরীফ পড়িয়া একটা জাগা আছে, ই জাগাত গিয়া যুদি আমরা মাফ চাইলাই, আর যার কাছাত গিয়া মাফ চাইমু, তাইন যুদি আমরার পক্ষে একজরা সুপারিশ করিলাইন, তাইলে আর চাইলে রইতো নায়, চাওয়াচাওয়ি আল্লার রইতো নায়। আপনার দোয়ায় নায়, সুপারিশ করনেওয়ালার সুপারিশে, ওসিলা যারে ধরছি তান ওসিলায় আল্লায় মাফ করি দিলাইবা। গ্যারান্টি, একটা জাগাত গ্যারান্টি আছে। দুনিয়ার যত জাগা আছে, সব জাগাত গিয়া মাফ চাইলে মাফি পাওয়া না পাওয়ার সম্ভাবনা আছে, কিন্তু এক জাগাত গিয়া চাইলে যুদি আল্লায় আপনারে আমারে ই জাগাত নেইন গিয়া, আর আমরা ঠিকমতো কইতাম পারি, আর সুপারিশ করনেওয়ালায় সুপারিশ করিলাইন, তে ইনে ইচ্ছা অইলে মাফ করি দিমু, আর ইচ্ছা অইলে ই কথা রইতো নায়, অবশ্যই আল্লায় মাফ করি দিবা। সুবহানাল্লাহ। আল্লাহ, তুমি আমরারে মাফ করি দেও, আমরার জিন্দা মুর্দা মা বাপরে মাফ, আমরার আসাতেজায়ে কেরাম অকলরে মাফ করি দেও। আল্লাহ, আমরার তামাম বুজুর্গ অকলর দরজা বুলন্দ করি দেও। আল্লাহ, খাস করি মঞ্জুল আলী সাব রহমতুল্লাহ আলাইহির দরজা বুলন্দ করি দেও। আমরার পীর ও মুর্শিদর দরজা বুলন্দ করি দেও। সালাসিলে তৈয়বার তামাম বুজুর্গ অকলর দরজা বুলন্দ করি দেও। সুলতানে সিলেট হযরত শাহজালাল রহমতুল্লাহ আলাইহি, শাহ পরান রহমতুল্লাহ আলাইহি সহ 360 আউলিয়ার দরজা বুলন্দ করি দেও। আল্লাহ, খাস করি আমরার উস্তাদ অকলর দরজাতরে বুলন্দ করি দেও। আল্লাহ, মুহাদ্দিস সাব হুজুরর দরজা বুলন্দ। আয় আল্লাহ, তুমার মকবুল বন্দা অকলর লগে আমরার পরিচয় আছিল, অখান তারে তুমি কবুল ফরমাও। এর খাতিরে আমরারে মানষে মায়া করইন, তুমিও মায়া করো। আল্লাহ, আর কুনু পরিচয়, কুনু কাজ নাই যেটা তুমার গেছে ওয়াসিতা হিসাবে পেশ করবো। আমরারে তুমার বড় মায়ার বড় বড় অলি অকল দিছলে আল্লাহ, এরার ওসিলা ধরি তুমার গেছে ভিক মাঙ্গিয়ার আজকের এই মহফিল তনে আল্লাহ, আমরা কেউরে গুনার বুঝা দি বার করি দিও। আয় আল্লাহ, মঞ্জুল আলী সাবর তামাম বাকি খেদমতরে কিয়ামত পর্যন্ত তরক্কির সাথে দাইম আর কায়েম রাখো। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول، واستغفر لهم الرسول لوجدوا الله توابا رحيما. صدق الله. وقال تعالى في شأن حبيبه ومحبوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا وعلى آل سيدنا. মহব্বতে সবে পড়ি, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. امتوں میں بے نوا، مجھ سا اور کوئی نہیں، شرمسارم اپنی دامن میں چھپا لینا مجھے۔ اللهم صل على سيدنا مولانا وعلى آل سيدنا. اے محمد، حشر میں ساتھی بنا لینا مجھے، روز محشر دست اپنے سے پلا لینا مجھے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. মুমিন অকলরে আল্লায় মাফ করি দিতা, জান্নাত দেওয়ার লাগিউ আল্লায় সপ্তাত এক দিন দিছইন, ইটার নাম অইলো জুমার দিন। ই দিন একটা টাইম আছে, মুহূর্ত আছে, ই সময় আর মাফ চাওয়ায় মিলি গেলে আল্লায় মাফ করি দিলাইবা। ফরজ নমাজ বাদে আল্লায় দোয়া কবুল করবা, ই সময় ফরজ নমাজ পড়িয়া কেউ মাফ চাইলে আল্লায় তারে মাফ করি দিলাইবা। শেষ রাইত উঠিয়া কেউ আল্লার কাছে মাফ চাইলে আল্লায় তারে মাফ করি দিবা। কউক্কা আলহামদুলিল্লাহ। কুনু মানষর যদি তৌফিক অই যায়, হজো যাইনগি, 9 জিলহজ আরফার ময়দানো গিয়া আল্লার কাছে মাফ চাইলে আল্লায় মাফ দিলাইবা। আল্লার ঘরর দরজাত ধরিয়া দোয়া করলে আল্লায় মাফ করি দিলাইবা। হতিমর পিঠে হামাইয়া দোয়া করলে আল্লায় দোয়া কবুল করিলাইবা। হাজারে আসওয়াদো চুমা দিতে দোয়া করলে দোয়া কবুল করিলাইবা। মুলতাজামো দোয়া করলে দোয়া কবুল করবা। রুকনে ইয়ামানিত দোয়া করলে দোয়া কবুল করবা। মাকামে ইব্রাহিমো দোয়া করলে দোয়া কবুল করবা। সাফা পাহাড়র উপরে উঠিয়া দোয়া করলে দোয়া কবুল করবা। মারওয়ার উপরে উঠিয়া দোয়া করলে দোয়া কবুল করবা। মিনা মুজদলিফাত দোয়া করলে দোয়া আল্লায় কবুল করবা। শবে কদরর রাইত আল্লায় দোয়া কবুল করবা। শবে বরাতর রাইত আল্লায় দোয়া কবুল করবা। রমজান শরীফর রাইত, রমজান শরীফো দোয়া করলে আল্লায় দোয়া কবুল করবা। যেকুনু ভালা কাম যেকুনু সময় করিয়া উছিলা ধরি দোয়া করলে দোয়া কবুল করবা। কুনু নেককার মানষর কান্দাত গিয়া দোয়া করলে আল্লায় দোয়া কবুল করবা। এবং নেককার অকলর নেককার, তামাম দুনিয়ার নেককার অকলর সর্দার সৈয়দুল মুরসালিন, সরকারে কায়নাত হুজুর রহমতুল্লিল আলামিন, নবী করিম রউফ রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওসিলা ধরিয়া দোয়া করলে আল্লায় কুনু অবস্থাতেই দোয়া ফিরত দিতা নায়। কউক্কা সুবহান। মহব্বতে আবারও পড়ি সুবহান। তওবা কবুলর ব্যাপারে বহু কথা আছে। আল্লায় কইছইন, "ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ।" নিশ্চয় আল্লায় সব, যত বেশি গুনা অয় না কেনে, আল্লায় চাইলে মাফ করি দিতা পারবা। লা তাকনাতু মির রাহমাতিল্লাহ। আল্লার রহমত তনে নিরাশ অওয়ার কুনু সুযোগ নাই। কারণ আল্লায় যত বড় গুনাগার অইন না কেনে, আল্লায় তানে মাফ করি দিবা। ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির ইন্নাহু কানা তাওয়াবা। আল্লার অভ্যাস অইলো আল্লায় মাফ করিয়া দিলাইন। সুবহানাল্লাহ। ইটা আল্লার অভ্যাস। আল্লায় কইছইন, "ইন্নাল্লাহা লা ইয়াগফিরু আন ইউশরাকা বিহি ওয়া ইয়াগফিরু মা দুনা যালিকা লিমান ইয়াশা।" একমাত্র শিরক ছাড়া যত বড় গুনা অয় না কেনে, আল্লায় চাইলে মাফ করি দিবা। আল্লায় চাইলে, মাতউক্কা, আল্লায় চাইলে, বাট্টি করি কইয়ার, আল্লায় চাইলে দিবা। চাওয়া লাগবো, চাওয়াখান রইছে বাকি। যত বড় গুনাগার অও, তুমি যুদি আমার কাছে মাফ চাও, আমি চাইলে তুমারে মাফ করি দিতাম পারমু, ই ক্ষমতা আমার আছে। তবে আমি চাইমু কি না? মাতউক্কা। ইটা তো বাকি রইলো। আর অউ জাগার মাঝে সারা মানষর পেরেশানি, সবর পেরেশানি অউ জাগাত। চাইবা নি না চাইতা নায়, চাইবা নি না চাইতা নায়। যুদি চাইন তে তো দিলাইবা, যুদি চাইন না তে কিতা করবা? কথা বুঝছইন না? যত গৌস কুতুব ওলি আবদাল, ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি কোরআন শরীফর এক আয়াত পড়িয়া লগে লগে বেহুশ অইযাইতা। الساعة أدهى وأمر। কিয়ামত বড় টেঙ্গা, কিয়ামত বড় তিতা। ই আয়াত পড়িয়া ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি বেহুশ অইযাইতা। অত তিতা, অত টেঙ্গা আল্লায় কইলা, যুদি আল্লাহ বিগড়ি যাইন তে কিতা অইবো? আল্লায় চাইলে মাফ করি দিবা, কিন্তু একটা জাগাত ছাড়া, কোরআন শরীফ পড়িয়া একটা জাগা আছে, ই জাগাত গিয়া যুদি আমরা মাফ চাইলাই, আর যার কাছাত গিয়া মাফ চাইমু, তাইন যুদি আমরার পক্ষে একজরা সুপারিশ করিলাইন, তাইলে আর চাইলে রইতো নায়, চাওয়াচাওয়ি আল্লার রইতো নায়। আপনার দোয়ায় নায়, সুপারিশ করনেওয়ালার সুপারিশে, ওসিলা যারে ধরছি তান ওসিলায় আল্লায় মাফ করি দিলাইবা। গ্যারান্টি, একটা জাগাত গ্যারান্টি আছে। দুনিয়ার যত জাগা আছে, সব জাগাত গিয়া মাফ চাইলে মাফি পাওয়া না পাওয়ার সম্ভাবনা আছে, কিন্তু এক জাগাত গিয়া চাইলে আল্লার, যুদি আল্লায় আপনারে আমারে ই জাগাত নেইন গিয়া, আর আমরা ঠিকমতো কইতাম পারি, আর সুপারিশ করনেওয়ালায় সুপারিশ করিলাইন, তে ইনে ইচ্ছা অইলে মাফ করি দিমু, আর ইচ্ছা অইলে ই কথা রইতো নায়, অবশ্যই আল্লায় মাফ করি দিবা। সুবহানাল্লাহ। আরফার ময়দানো আপনে মাফ পাইতে অইলে আপনে যাওয়া লাগবো জিলহজ মাসর 9 তারিখ। কত তারিখ? জিলহজ মাসর 9 তারিখ। কুন টাইমে? সূর্য যখন পশ্চিম আকাশো ঢলি যাইবো, তখন তনে লইয়া মাগরিব পর্যন্ত ই সময়র ভিতরে হুশে বেহুশে আটিয়া গাড়িয়ে সোয়ারিয়ে কেউর কান্দো উঠিয়া পাগল অবস্থায়, বালা অবস্থায়, হুশ অবস্থায়, বেহুশ অবস্থায় যুদি আপনে হামাই যাইন, আপনে মাফি পাইবা ইনশাআল্লাহ। কিন্তু হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায় আতহারো মুহররম, সফর, রবিউল আউয়াল, রবিউস সানি, জুমাদাল উলা, জুমাদাল উখরা, রজব, শাবান, রমজান, শাওয়াল, জিলকদ, জিলহজ, কুনু মাস বাকি নাই। যে কুনু মুহূর্তে জোহর, আসর, মাগরিব, এশা, ফজর, তাহাজ্জুদ, জুমা না জুমা, কুনু টাইম নাই। যুদি আল্লার হাবিবর রওজা শরীফর কাছে গিয়া আল্লার হাবিবর কুনু উম্মতে কয়, "ইয়া রাসূলুল্লাহ, বাড়িত বইয়া তওবা করতাম পারতাম, কিন্তু আশা করি আইছি আপনার রওজা শরীফর ধারো। আমি আপনার গুনাগার উম্মত, আমি আল্লার কাছে আমার গুনা লাগি শরমিন্দা অইয়া তওবা করিয়ার। আপনে আমার লাগি একজরা সুপারিশ করউক্কা।" যুদি আল্লার হাবিবে সুপারিশ করিলাইন, আল্লায় কইছইন না, "ইন্নাহু কানা তাওয়াবা।" আল্লায় কইছইন, "লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা।" অবশ্যই আমার হাবিবে সুপারিশ করলে আমি আমার গুনাগার বন্দারে মাফ করিয়া দিলাইমু। তাইলে একটা জাগাত গ্যারান্টি আছে, যেখান তনে ফিরিয়া আওয়ার কুনু সম্ভাবনা এবং এর লাগি কুনু সময় নির্দিষ্ট নাই, যখন তখন। ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউক। ওয়ালাউ আন্নাহুম, যুদি তারা, ইয যালামু আনফুসাহুম, নফসর উপরে যখন জুলুম করিয়া, জাউকা, আপনার কাছে আইবা, ফাস্তাগফারুল্লাহ, আইয়া আল্লার কাছে তওবা করবা, ওয়াস্তাগফারা লাহুমুর রাসূলু, আর রসুলে তারার লাগি সুপারিশ করবা। যুদি আমার রসুলে সুপারিশ করিলাইন, লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা, অবশ্যই, অবশ্যই আল্লায় তারার তওবা কবুল করবা, তারারে মাফ করিয়া জান্নাত দান করবা। কুথাও কোরআন শরীফর ইলা কথা নাই, লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা। একটা জাগা আছে যেখানর ওসিলা ধরিয়া দোয়া করলে আল্লায় দোয়া ফিরে। আমরার সাব কিবলা কিলা কইছইন, لاتا ہو دربار میں وصلت محمد مصطفیٰ، بخش مجھ کو اے خدا میں بندۂ بدکار ہوں۔ لاتا ہو دربار میں وصلت محمد مصطفیٰ، بخش مجھ کو اے خدا میں بندۂ بدکار ہوں۔ আল্লাহ, আমি তুমার দরবারো তুমার হাবিবর ওসিলা পেশ করলাম। আমি বড় বদকার, তুমার হাবিবর খাতিরে আমারে মাফ করিয়া দেও। আদম আলাইহিস সালাম, নূহ আলাইহিস সালাম তনে লইয়া কিয়ামত পর্যন্ত, কিয়ামত পর্যন্ত নায়, হাশরর ময়দান। রাসূলুল্লাহ জমিনো তশরিফ আনার আগে, তশরিফ আনার বাদে, রওজায়ে আতহারো আরাম যতদিন করবা, আর ময়দানে মাশরর কিয়ামতর ময়দান যতদিন চলবো, চাইরো অবস্থায় আমার রাসূলুল্লাহর শাফাআত আল্লাহর দরবারো কার্যকর, কুনু সন্দেহ নাই, কুনু সন্দেহ নাই। আমার নবীর সুপারিশ চাইছইন আদম আলাইহিস সালামে, আল্লায় তানে খুশখবরি দিছইন। নূহ আলাইহিস সালাম নৌকা তুলিছইন, আমার নবীর সুপারিশ লইছইন, আল্লায় তানে মাফ করি দিছইন, আল্লায় তান নৌকারে রক্ষা করছইন। এইভাবে যুগে যুগে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত তশরিফ আনার বাদে সাহাবী অকলরে আল্লাহর নবী শিখাইয়া দিছইন, তুমি যেন আমার ওসিলা ধরি দোয়া করিও। অন্ধ সাহাবী রসুলুল্লাহর খেদমতো গেছে, গিয়া কইন, ইয়া রাসূলুল্লাহ, আমার দুইটা চউখ নাই, আপনে আমার লাগি দোয়া করউক্কা, আল্লায় আমার চউখ দিতা। হুজুরে কইন, চউখ না থাকলে তো বালা, খারাপ কিতা? কইন, ইয়া রাসূলুল্লাহ, আমার দুইটা চউখ চাই। আল্লাহর নবী কইন, যদি তুমি চউখ চাও, তে তুমার লাগি খালি দোয়া করমু, তুমার চউখ বালা অইযিবো। আর আমার উম্মত অকল কিয়ামত পর্যন্ত আইবা, ইতায় আমারে পাইতাও নায়, ইলা দোয়াও করাইতা পারতা নায়, তারার চউখর কিতা অইতো? তে যাও, তুমার ওসিলায় এক পথ বাতাই দেই, তুমি বালা করি অজু করিয়া আমি এক দোয়া তুমারে শিখাই দেই, অউ দোয়াটা তুমি পড়িও। যদি তুমি দোয়া পড়তায় পারো, তাইলে আল্লায় তুমার চউখ এমনেই বালা করি দিবা। আর লাভ অইবো কিতা? কিয়ামত পর্যন্ত আনেওয়ালা আমার উম্মতর অলা কুনু হাজত অইলে, অউ বালা করি অজু করিয়া, আর অলা দুই রাকাত নামাজ পড়িয়া, আর এর বাদে অউ দোয়া পড়িলে সবর হাজত পুরা অইবো। আমার রসুলুল্লায় কুনুদিনও আমরারে থইয়া কিচ্ছু করছইন না। কুরবানি দিতে উম্মতর লাগি একটা দিছইন। সুবহানাল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অউ রজব, শাবান, রমজান, অতা দোয়া করছইন নি অউ মাসো, আল্লাহুম্মা বারিক লি রজবা ওয়া শাবান, অলা নি? না, আপনারা কইতা, আপনে ভুল কইছইন। কিতা কইলা অনে? বুলে, আপনে কইতা আছলা, আল্লাহুম্মা বারিক লানা ফি রজবা ওয়া শাবান ওয়া বাল্লিগনি রমাদান, নায়, ওয়া বাল্লিগনা রমাদান। আল্লাহ, আমার উম্মত সহ সবর যারা রজব পাইলিবা, এরার হায়াতো বরকত দিয়া আল্লাহ, শাবানো, রজবো এরার হায়াতো বরকত দিয়া তুমি রমজান পর্যন্ত তারে পৌঁছাই দিও। আর রমজান দিয়া যদি তুমি তারে নেওগি, তে আমার কুনু দুখ নাই। আমার উম্মতে কলিমা পড়িলায় আর রমজান পাইয়া মরি যাতে হে কাম করি দিছে, বাকি নাই। কুনু দোয়াত রসুলুল্লায় আমরারে থইয়া দোয়া করছইন না, কুনু কাম করছইন না। একবারে মেরাজো গিয়াও আল্লাহর নবী ফরমাইছইন, "আল্লাহ, তুমি কইছো আমারে, আসসালামু আলাইকা আইয়ুহান নবিয়্যু, আমি ইলা কইতাম পারতাম নায়। আমি কইয়ার, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। আমি একলা পারতাম নায়, আমি সব আমার উম্মত লইয়া আমি যাইতে অইবো।" সুবহানাল্লাহ কইতা না? রসুলুল্লাহর কাম কুট্টু একলা, একটা কামও একলা, মাতউক্কা একলা। اگر نام محمد را نیا ورد شفیع عدم، اگر نام محمد را نیا ورد شفیع عدم، نہ آدم یافت توبہ، نہ نوح از غرق نجینا۔ যদি আদম আলাইহিস সালাতু ওয়াস সালামে 300 বছর নায়, 3 কোটি বছর কান্দিতা, নূহ আলাইহিস সালাতু ওয়াস সালামে যদি আমার নবীর ওসিলা না ধরতা, আদম আলাইহিস সালামে যদি ওসিলা না ধরতা, তাইলে কত বছর গেল নে খবর আইল না অয়। আমার নবীর ওসিলা ধরার কারণে আল্লায় খুশখবরি জানাই দিছইন। ই সাহাবীরে আল্লাহর নবী কইলা, "তুমি বালা করি অজু করো, করিয়া এক দোয়া তুমারে শিখাই দেই, দুই রাকাত নামাজ পড়িও, দোয়া পড়িও। اللهم إني أسألك وأتوجه إليك بنبيك نبي الرحمة، يا رسول الله، إني توجهت بك إلى ربي في حاجتي لتقضى هذه، اللهم شفعه في।" তুমি নমাজ পড়িয়াও দোয়া করিও, তুমার হাজত আল্লায় পুরা করি দিবা। আমরার বড় সাব কিবলার কাছে গেলে কইবা, "সাব দোয়া চাইয়ার, হাজতর নমাজ পড়ি দোয়া করিও।" পথ দেখাই দেইন, রসুলুল্লাহ যেলা দিছইন অলা। সুবহানাল্লাহ কইতেন না, না? হাদিয়া দিলে ফিরত দেইন, রসুলুল্লাহ যেলা পাইলে কিচ্ছু ফিরত দিতা, কইন না সুবহানাল্লাহ। যত কাম যেলা আমরার রসুলুল্লাহ করছইন, আমরার বড় সাব কিবলার সব কামর তর্জ অইলো অলা। আল্লায় আমরার সাবর হায়াত দেউক্কা, কউক্কা আমিন। জাহিরে কও, মন দি কও, ঠুট দি কও, যে কুনু কলে কও, আমি আল্লায় হুনমু। إنه عليم بذات الصدور। কারণ আমি অইলাম অন্তর্যামী। সুবহানাল্লাহ। আল্লায় আমরারে তান দরবারো চাইবার তৌফিক দিতা। আর বিশেষ করি আমরা অউ যে ইখানো মঞ্জুল আলী সাব রহমতুল্লাহ আলাইহির খেদমতো আইছি, আমরার লাগি নিশ্চয়ই ওসিলা। ইনো দুনিয়াত কুনু মানুষ আছে নি যার ভিতরে ইমান আছে, হে কইতে পারবো ফুলতলির সাব, মঞ্জুল আলী সাব, মুহাদ্দিস সাব, এরা বাদ মানুষ আছলা? মাতউক্কা, মাতউক্কা, আছে নি ক্ষমতা? যে কইবো আমরা অবশ্যই বিশ্বাস করি তার দিলর মধ্যে নেফাকি আছে। নেফাকি ছাড়া অত মানষে যারে ওলি স্বীকার করইন, এনে গুনাগার বা বদকার ইতা কইতে পারতো নায়। আর যে কইবো তো হে ডুবিবো। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. اللهم صل على بدر التمام. اللهم صل على نور الظلام. اللهم صل على مفتاح دار السلام. اللهم صل على الشفيع في جميع الأنام. اللهم صل على سيدنا محمد في النبيين، وصل على سيدنا محمد في المرسلين، وصل على سيدنا محمد في كل وقت وحين، وصل على سيدنا محمد في الملأ الأعلى إلى يوم الدين. আল্লাহ, আপনার হাবিবর ওসিলায় আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, জাকারিয়া আলাইহিস সালাতু ওয়াস সালামে মরিয়ম আলাইহাস সালাতু ওয়াস সালামর হুজরাত গিয়া বেমৌসুমি ফল দেখিয়া নিয়মর উল্টা দোয়া তুমার গেছে করছে। অত গুনা করছি, এর বাদে তুমার গেছে মাফ চাওয়াটার কুনু সাহস আমরার নাই। কিন্তু হযরত মঞ্জুল আলী রহমতুল্লাহ আলাইহির রওজার কাছাত বইয়া তুমার পাক দরবারো আশা করছি, মওলা, ইনো দোয়া করলে তুমি আমরারে ফিরত দিতায় নায়। আল্লাহ, তুমি আমরারে মাফ করি দেও। আমরার জিন্দা মুর্দা মা বাপরে মাফ, আমরার আসাতেজায়ে কেরাম অকলরে মাফ করি দেও। আল্লাহ, আমরার তামাম বুজুর্গ অকলর দরজা বুলন্দ করি দেও। আল্লাহ, খাস করি মঞ্জুল আলী সাব রহমতুল্লাহ আলাইহির দরজা বুলন্দ করি দেও। আমরার পীর ও মুর্শিদর দরজা বুলন্দ করি দেও। সালাসিলে তৈয়বার তামাম বুজুর্গ অকলর দরজা বুলন্দ করি দেও। সুলতানে সিলেট হযরত শাহজালাল রহমতুল্লাহ আলাইহি, শাহপরান রহমতুল্লাহ আলাইহি সহ 360 আউলিয়ার দরজা বুলন্দ করি দেও। আল্লাহ, খাস করি আমরার উস্তাদ অকলর দরজা বুলন্দ করি দেও। আল্লাহ, মুহাদ্দিস সাব হুজুরর দরজা বুলন্দ। আয় আল্লাহ, তুমার মকবুল বন্দা অকলর লগে আমরার পরিচয় আছিল, অখান তারে তুমি কবুল ফরমাও। এর খাতিরে আমরারে মানষে মায়া করইন, তুমিও মায়া করবা। আল্লাহ, আর কুনু পরিচয়, কুনু কাজ নাই যেটা তুমার গেছে ওয়াসিতা হিসাবে পেশ করবো। আমরারে তুমার বড় মায়ার বড় বড় অলি অকল দিছলে আল্লাহ, এরার ওসিলা ধরি তুমার গেছে ভিক মাঙ্গিয়ার আজকের এই মহফিল তনে আল্লাহ, আমরা কেউরে গুনার বুঝা দি বার করি দিও। আয় আল্লাহ, মঞ্জুল আলী সাবর তামাম বাকি খেদমতরে কিয়ামত পর্যন্ত তরক্কির সাথে দাইম আর কায়েম রাখো। ইতা খেদমত অকলর আদনা গোলাম হিসাবে আমরারে কবুল ফরমাও। আয় আল্লাহ, ই মহফিল খান প্রত্যেক বছর বড় শানে শৌকতে অয়। আর দূর দরাজ তনে তুমার বন্দা অকল নিয়ত করি আইন, অনেকে আমি রাইত রইয়া যাইমু। আল্লাহ, সমস্ত সাইল অকলর খাতিরে আমার সওয়ালটাও তুমি কবুল করো। আয় আল্লাহ, তুমার বন্দা অকল ঠান্ডার মাঝে মাটিত বইছইন। আল্লাহ, আল্লাহ, ই বওয়ারে কবুল ফরমাও। আমরা যারা উপরে বইছি, তারার বওয়ার খাতিরে আমরার বওয়ারে কবুল ফরমাও। আমরার বিমারি অকলরে শিফা আজিলা কুল্লিয়া নসিব ফরমাও। আল্লাহ, আমরার ছোট সাব, বড় সাব, বিদেশর জমিনো আছইন, সফররে আসান করি। ইয়া আল্লাহ, আমরার পীর মুর্শিদ দুনিয়া তনে গেলাগি, আমরারে বড় শান্তির জাগাত থইয়া গেছইন আল্লাহ। ই শান্তির জাগার তলে আমরারে বউত। আল্লাহ, আমরার বড় সাবর হায়াতরে হায়াতে তবিলা তৈয়বা বানাই দেও। আল্লাহ, সিহত আর ইফ্ফত দিয়া মালামাল করিয়া দেও। আল্লাহ, আমরার বুজুর্গ অকলর ওসিলায় আমরার সালাতু সালামর খবর খান্তা আল্লাহ, তুমি তুমার হাবিবর খেদমতো পৌঁছাই দেও। আয় আল্লাহ, আমরার বুজুর্গ অকলর ওসিলায় তুমার হাবিবর লগে আমরার পরিচয় নসিব ফরমাও। আল্লাহ, আপনার হাবিবর মহব্বত দিয়া আমরার সিনারে ভরপুর করিয়া দেও। আল্লাহ, শেষ রাইতে তুমি দোয়া কবুল করো আল্লাহ। আল্লাহ, দাওয়াত দিয়া কুনু মানষে মানষরে খালি ফিরত দেয় না। তুমি আমরারে ডাকিতরায়, আমরার যেতা লাগে কইতাম আল্লাহ, আমরার কিতা কিতা লাগে সব তুমার জানা আছে। আল্লাহ, আমরার সব চাওয়ারে তুমি আল্লাহর দরবার তনে পাওয়া মনো করিয়া, বিশ্বাস করিয়া আমরা আজকে যাইয়ার আল্লাহ, আমরারে মাহরুম করিও না। اللهم أعطنا ولا تحرمنا، اللهم أكرمنا ولا تهنا. صلى الله وسلم على حبيبنا محمد وآله وصحبه أجمعين، وارحمنا برحمتك يا رب.